ขั่วหนูแล้วล่ะ ขั่วหนูพะนะ ขั่วหนู เอ้า อาจารย์เปียกก็มาละบัดนี่ ขั่วหนูพ่ออาทิตย์อ่ะ ได้จักคลิปแล้วพ่อ บัดนี้คือบ่ถ่ายคลิปให้พี่น้องเบิ่งนำเนี่ย มา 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 ผู้หาหมานน่ะ มาถ่ายคลิปสู่พี่น้องเบิ่งแหน่ พ่ออาทิตย์ครับพี่น้องครับ หาบ่หมานดอก ผู้หาหมานแม่นพ่อใหญ่บูดพุ้น อ้าว มาเลยพี่น้อง มาเลย มา เลย มา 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 พี่น้อง มา โอ้ ถ่ายคลิปพี่น้องเบิ่งนำตัว สวัสดีครับพี่น้อง อาจารย์เบิร์ดมาแล้ว อาจารย์เบิร์ดมาแล้ว พี่น้องเฮาไปทางไหน เอิ้นมา เอิ้นมา ป๊าดพุ้นน่ะ ถ้วยหมูกุกเลย มา มา มากับช่องอาจารย์ลอยกับช่องพ่ออาทิตย์พี่น้องเอ้ย เอาหนูอยู่นำมาขาใหญ่แท้ ขาใหญ่มา ป๊าด ขาหนูแม่ ว้าย หาขาไก่ตัวนี้ โอ้ ครับ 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 ขาไก่บ่ใหญ่ใจตัวนี้ ครับ ครับ โอ้ย มันเป็นขาหนูตกใจเบิด ป๊าด ขาหนูยังมันสิใหญ่เลยพวกสิว่า มึงติล่ะ หนูตัวส่ำนี้ ตัวมันสิส่ำนี้ ป๊าด อุ้ย ต้องพับแบบนี้ บ่ต้องใส่บ่วง ป๊าด อาจารย์ไปจิตยาว อาจารย์ไปจิตยาว อันที่เรามาว่าสิ โอ้ อาจารย์ไปจิตสดอย่างเดียวเลยเรา ไม่เกี่ยวกับใคร สดอย่างเดียวนะ นั่งเกี่ยวกันนี่นะ จานบ่ได้อาบน้ำ จงไว้เรา มา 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 ยังอยู่บ่ อยู่ในหม้อกระทะ ยัง เออ ยังกระจงไว้ อาจารย์สุทินนำ อาจารย์นั่น ใส่ผักรถพี่เอาหนึ่งแล้ว ป๊าด ใส่ผักรถพี่เอาหนึ่งพุ้น แกมันถ้าพูดถ้าเบิกบ่สิผัก เอามอเตอร์ไซค์ไปบ่หมดครับ เจ้ เอาไปยืมรถน้ำเพิ่นอยู่ในบ้าน หัวแกผักออกมา ป๊าด ใส่อยู่ครับผม ปาด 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 เอากิน กิน กิน พ่อกิน พูดนี่น่ะ ป๊าด ขั่วหนูพี่น้องครับนั่น ใส่ผักบักหลายเลย รถปิกอัพหนึ่ง ว่าซั่นพ่ออาทิตย์ว่า ขั่วหนูใส่ผักรถปิกอัพหนึ่ง ว่าซั่นว่า แม่น เต้านี่หมานครับพี่น้องครับ โถ่ เอาพ่อ ยาว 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 เอาการใช้คือมิดแต่มื้อนี้ ปกติคือจังมาแล้ว จังมา เอ้ย เข็มก็บ่ทันมาเลย เอ้ย พ่ออาทิตย์แม่ นี่หนูก็เป็นแมวครับนี่ เทิงกินเทิงถ่ายเนาะพ่อเนาะ เอา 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 ใครอยู่ดอก เฮาอบอุ่น อบอุ่นดีพี่น้องเอ้ย ยามมื้อเช้านะครับ อ้ายมงกุฎเด้ เอาพ่อใหญ่หวังเด้ เออ อาจารย์มัสดาเด้ อาจารย์ธนาเราไปเฮ็ดธุระเรา อ๋อ ไปธุระแล้ว บ่กินหนูบ่เพิ่นนั่น เพิ่นกินอยู่ติ กินหนูอยากกินก็เพิ่นอยากไปพาไป เอากินก่อน อาจารย์กินก่อน ผมสิสะออนหนูหลาย สะออนขาหนูตัวนี้เดี๋ยวนี้ เห็นไหม ขาหนู ขาหนูบ่ใหญ่ใจไหม ขาหนูหนูใหญ่กว่านี้ ปื๊ด ขาหนูบ่ใหญ่ใจไหม อันนี้คือขา เนี่ยพี่น้องครับ ขาหนูครับเนี่ย เนี่ย ช่องพ่ออาทิตย์เนี่ย ขาหนูครับเนี่ย หั่นขา อันนี้จงไว้เด้อครับ จงไว้ย่างซื่อๆครับ ขาหนูนี่บ่ แม่นครับ อันนี้เป็นขาจอก จ้า ตุ่มโฮมกินข้าวเช้า ขาจัก ขาจอก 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 ขาจอกนี่คือขาหน้าบ่ ขาจักนี่ขาหลังกันบ่ แม่น โอ้ ปาด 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 เออ ผู้ใดล่ะ บักจ้อย จ้อยแยงมา จ้อยแยงมา เออ จ้อย บักจ้อย บักจ้อย ทีมงานป๋าอำนาจ ฉายาเพิ่นบักจ้อยขี้แหง แข็งแรงกว่าหมู่เพิ่นว่า โธ่ ไข่แตกแล้ว เอ้ย บ่ได้กินหรอก ก่อนหนู ก่อนหนู ผู้ขี้ไล่นะ ไห้เลยนี่ แซ่บหลาย แซ่บหลาย มันแซ่บหลาย ผู้ขี้ไล่ไห้เลยแม่นบ่พ่อ เบี้ยพร้อมเลย ปาด พ่อปัญญาว่าผู้ขี้ไล่ไห้เลย นั่นไห้เลย ไห้แล้ว โอ้ย เขาทวงบ่ได้ตัวนี้ เศร้า เศร้าล่ะ เศร้า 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 คือว่าล่ะผู้ให้ เศร้า เศร้าล่ะ เศร้า มีด มีดล่ะ มีด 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 เศร้า เพิ่นอยากไล่นะ เศร้า เศร้า เพิ่นอยากไล่ อย่าให้ อย่าให้ ทวงคือเด็กน้อย ทวงปุ๊บให้ปั๊บเลยเด้ ทวงปุ๊บให้ปั๊บเลยเด็กน้อย เห็นบ่ เศร้าล่ะ เศร้า เศร้า อย่าให้ เพิ่นอยากไล่ อายเพิ่นเด้อ มันอายเพิ่นนะ มันอายเพิ่น อย่าให้ อย่าให้ เพิ่นอยากไล่ มันอายเพิ่น เศร้า เศร้า เออ อีพ่อแหลมไปไส คือบ่ชวนนี่ คือบ่อีพ่อแหลมมากินนำแหน่ บ่วงขาดบ่ สิแม่นบ่ พ่อแหลม โอ้ ไปสีข้าว บ้านที่ย้าย อ๋อ ไปสีข้าว บ้านแม่ยายปุ้น บ้านหลังเก่าที่เพิ่นเช่าเพิ่นอยู่แต่กี้น่ะนะ เจ้าของบ้านหลังเก่า เพิ่นสีข้าว กินข้าวกับขั่วหนูแล้วก็ บักม่วงสุกเด้อ บ่ายข้าวเด้อ พุ้นเด้อ ม่วงสุก บ่ กินกับข้าวไหม สิหวานอยู่บ่พ่อ โอ้ยครับ แต่ผมซื้อมาผมบ่ทันได้ซิมอยู่นี่ มันหวานอยู่บ่ซั่นนี่ สามตัวนั้นบ่เน่าเด้อ ปิ้งมันไปสามตัว แม่นบ่ครับ ตัวอยู่ผู้สายเลย ตายบ่ครับ มันตายเลย บักจ้อยคือได้กินข้าวมันไก่ปะ โอ้ ข้าวมันไก่จ้อยแน่นอน แต่ว่าซดน้ำร้อนพร้อม บ่กินขั่วหนูเลยจ้อย โอ้ จ้อยบ่กินหนู คนก็คือบ่ผู้ดีปานใดซั่นนี่ ย่านไห้ไหม โอ้ย โอ้ย ขอโทษขออภัยพี่น้องครับ ไอ อากาศหนาว อากาศเปลี่ยนพี่น้องครับ เลยไอแหน่จักหน่อย ไอไก่ลมอยู่เหรอครับ I love you พร้อม อาจารย์เราเล่นมุก I love you อาจารย์เบิร์ดกินขาหนูติ ใช่ครับ มีเสียงยำดังปวดๆ เลยเว้ย กินปีกหนู ปีกหนู มีปีก ปีกสุดหนู แม่นครับ ปีกสุดพร้อม เอ๊ะ วันนี้ต้องขอบคุณอาจารย์เสียบูดนะครับพี่น้องครับ ที่ทำขั้วหนูสู่ทีมงานกินนะครับ และขอบคุณพ่ออาทิตย์นะครับ ที่ใส่บ่วงหนู แต่ยามไม่ถูกนะครับ เพราะใหญ่เสียบูดไปยามถูกนะครับ ตอนมื้อเช้านะ แจ่วกับแจ่วมะเขือเทศผมได้กินครับ หนูน่ะ บักกอกบ่มีเตี้ย เออ ใส่หนูไหมครับพี่น้องพัน นี่อาจารย์เสียบูดเจ้าคือไล่ใส่ดีแต่ ครับ เนี่ยครับ ใส่หนู เต็มผ้าเขาเลยพี่น้องเอ้ย เดี๋ยวเฮาจะไปพ้อกัน ว่า มันตัวใหญ่หลายบ่กล้าเอา อาจารย์เสียบูดแล้วไปเอาที่บัดนี้ อาจารย์บูดไปเอา คนหุ่นสูสีกัน แม่นครับ เออโถ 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 สะออน สะออน ขั้วหนู ขั้วหนู ใส่ผักรถปิกอัพหนึ่งว่าซั่นว่า พออาทิตย์แล้วว่า แต่ว่าตัวนี้ที่นี่ นี่หอดใส่ไหมอาจารย์ อาจารย์ลูกตาลมาเมื่อไหร่นะ อาจารย์ลูกตาลน่ะ โอ้ บ่ได้มาเลย ขั้วหนู ขั้วหนู พี่น้องเอ๋ย เราไปกินกันแล้วเราต้องกิน ครับ โอ้ย ไม่ได้ แอบกินต่อกัน เจ๊กว่ามีโรตี ครับ ครับ เอาไปเลย อาจารย์สุทิน บ่ทันมากินนำหมู่ติ อาจารย์สุทินน่ะ ผู้ใดน่ะ ผู้ใดเนาะน่ะเนาะ หายน้ำน่ะเนาะ ติแม่นเอ้ยติ๋มบ่น่ะ เอ้ยติ๋ม เอ้ย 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 เอิ้นแม่บ่ได้ ได้บ่เกียรติ เอ้ยติ๋ม เอ้ยติ๋ม มากินขั้วหนู เอ้ยติ๋ม ขั้วหนู ขั้วหนู มา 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 เอาเลยจ้า เอาเลยจ้า เพิ่นว่า เอิ้นแม่บ่ได้เด้ เอิ้นแม่ติ๋มบ่ได้ เครียดแล้วเด้ บ่คืออันพ่อพญาอาทิตย์เด้ พ่อพญาเอิ้นพ่อได้เด้เรา แต่ว่าหน้ากล้องเอิ้นพ่อได้อยู่ แต่ว่าลับหลังอย่าเอิ้นพ่อเด้อ เพิ่นว่า เอิ้นอ้ายเด้อนะ อาจารย์ อาจารย์ไปคิดเราสดแต่น้ำนี่เดี๋ยวนี้ ฮู้จักจังสิต้มน้ำร้อนให้เราสดกับใครเนาะ บ่ต้องกลัวเนาะ ต้มแต่น้ำร้อนอยู่ดิ แม่นครับ ต้มน้ำร้อนแล้วเอาหนูไปแกงกันนะ ต่างกันอยู่ แป๊บๆ เอาหนูไปแกงแล้วเราสดนะ เก็บภาพบรรยากาศพี่น้องเบิ่งก่อน จังสิกินนำจักคำซะเด้ ว่าสิกินขาหนูนี่ดอก นี่สิกินหม่องนี่จักหน่อยหนึ่งนี่นะ โอ้ย ขาหนูแพงนะครับเด้อ ว่าสิเอาผ้าไปปั่นนำเด้ ตั้งแต่เมือบ้านมาทันได้ปั่นผ้าจักโตอยู่ ผ้าเต็มกัด มันกะเข่งแล้ว บอกว่าหาเครื่องซักผ้าจักอันตัว เครื่องซักผ้า เครื่องซักผ้าก็จังได้แฮงหนาวเลย เขาเจ้าแฮงบ่อยากมาซักแล้ว เครื่องซักผ้ามันหนาว อันนี้รุ่นใส่ไฟเนาะ บ่ เอารุ่นใส่ไฟติเว้าอยู่เดี๋ยวนี้ ครับ โอ้ย ว่ามันรุ่นใส่กะละมังบ่แม่นติ บ่ กะละมังเซาแล้ว โอ้ย อาจารย์ใจไปบ่เข้าข้างเขาเลยว่า หารุ่นเอากะละมังแหม ก็จะเอารุ่นใส่ไฟเนาะซั่นเนาะ แม่น เออ เพิ่นหิ้วไปโลดเนาะ โอ้ย ถืกใจหลาย รุ่นใหม่แหม เออ รุ่นใหม่ รุ่นอันสี่ห้าเจ็ดนี่แหม จ้า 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 แต่หาใส่ละตอนนี้คือหายาก จ่มลงเฟซก็บ่จ่ม จ่มลงปุ๊บเดี๋ยวจักหน่อยบอสโจเห็นก็ฮ้ายค่อยได้บัดนี้ เอาอีกแล้วติเจ้า จ่มอีกแล้วติ โสดอีกแล้วติ อยู่หั่นล่ะ เพิ่นบ่แม่นฮ้ายดอก เพิ่นเขามาแซว เห็นโสดอีกแล้ว โสดอีกแล้ว อยู่หั่นล่ะ เว้าออกไมค์บ่ได้ เห็นคนโสดเว้าออกไมค์บ่ได้ แน่นอนเด้ เอ้า พ่อพญาก็โสดคือกันตัว พ่อพญาก็โสดคือกัน ว่าเขาจะ คันบ่โสดมันสิมานอนเต็นท์ข้างกันเนาะพ่อ แม่น เนี่ย มีแต่คนโสดได้อยู่นี่พี่น้องเอ้ย มันเป็นกลุ่มชายโสด อาจารย์เบิร์ดนี่แฮงโสดคักโสดแน่ อาจารย์เบิร์ดนี่ โสด โสดนะ โสด โสดนี่ โอ้ แสดงว่าพี่มงกุฎตัวครับ ผู้นำทีมงานบ่ เออ ผู้นำทีมงานโสด ว่าเขาก็เห็นเต็นท์แล้วอยู่ใต้ฮึ นั่นละ คนโสดไปนอนอยู่ผู้เดียวเพิ่นว่ามื้อเช้านี่ ผู้นั้นมื้อเช้าคนโสดไปนอนอยู่ผู้เดียวดอกเฮาเพิ่นว่า พอได้เปิดธรรมะฟังเพิ่นว่ามันหนวกหูหมู่เพิ่นว่า เครียดเด้ เครียดอัน เครียดว่าเขาว่าอัน โอ้ย เปิดแต่ธรรมะแท้ ว่าซั่น เครียดว่าเขาว่าเฒ่านะ ไปหลีอยู่ผู้เดียวเลย เฒ่าก็โสดอยู่ได้ล่ะเราว่า เอา กินข้าวกับทีมงานก่อนพี่น้องบัดนี้นะครับ ขัวหนูนะครับพี่น้องเอ้ย ขัวหนู อาจารย์เชฟบูดนะครับ มันเป็นผู้ขัวนะครับ ใส่ผักกะเดา ใส่ผักชีลาว ใส่ โอ้ หลายแนวนะครับ ฝากพี่น้องป้องปายเด้อพี่น้องเด้อ วันที่ 10 11 ผู้ใดบ่ทันได้บัตรได้ตั๋วนะครับ ถ่ายคลิปขออนุญาตนะครับ ประชาสัมพันธ์ให้พี่น้องซื้อบัตรจองตั๋วนะครับ ในกลุ่มเพจสาวน้อยเพชรบ้านแพง หรือว่าเฟซโจโยมานินนะครับ พี่น้องเข้าไปเบิ่งเด้อพี่น้องเด้อนะครับ ซื้อบัตรโอนเงินไปจังใดนะครับ เบอร์ธนาคารเพิ่นอยู่ไสนะครับ เข้าไปเบิ่งในเพจเลยพี่น้อง เพิ่นลงเรื่อยๆนะครับ บ่กระทั่งเบิ่งในเฟซบอสโจก็ได้นะครับพี่น้องครับ เอาตอนมาพี่อาจารย์ บ่นั่งก็มีบ่ ส่งเงินไปแล้ว โอนเงินไปแล้วก็จั่งส่งสลิปไปเพิ่น เพิ่นก็สิดึงเข้ากลุ่มนะครับพี่น้องครับ เอา คลิปนี้กินขั่วหนูกับพ่ออาทิตย์นะครับ พุ้นน่ะเบิดแล้ว พุ้นน่ะ อาจารย์ใจกำลังซดพี่น้องครับ โอ้ ทำกับข้าววันนี้โดยอาจารย์เชฟบูดนะครับผม สุดยอดครับ ขั่วหนูนะครับ อาจารย์เชฟบูดนะครับผม แน่นอน แน่นอน อาจารย์ใจ อาจารย์เบิร์ด อาจารย์ไพจิตรนะครับ จ่อยขี้แห้งแข็งแรงกว่าหมู่ ก็มากินนำหมู่นะครับพี่น้องครับมื้อนี้นะครับ มันกินข้าวมันไก่บ่ จ่อยขี้แห้งเนาะ กินไปแต่มีเหื่อมีแฮงก็หันแน่เถอะเว้ย ควายเล่นอยู่ ซดเอาซด เอา เด้อ เฮ็ดแฮงบ่ได้ โอ้ ติเป็นหยัง ไปเสียบมา โอ้ สายยีดมา สายยีด สายยีด ฉีดยา ฉีดยา โอ้ ก็เลยมาเพิ่มกำลัง เข็มที่ 2 เนาะ ดีมาก ดีมาก จ่อยขี้แห้งเฮา ฉีดยาแล้วบ่มีปัญหาดอก อย่าลืมกินยารัดไปเด้อล่ะน้องเอ้ย ยาพารา 2 เม็ดเด้อ อาจารย์เปียกไปแล้วนะครับ อิ่มแล้วนะครับ เหลืออาจารย์สุทินกับอาจารย์มงกุฎนะครับ เนี่ยนะครับ ผู้อยู่ในนี้นะครับพี่น้องเนาะ อีพ่อแหลมเพิ่นไปสีข้าว ก็เลยบ่ได้ไปกินนำหมู่นะครับผม เอา จวดจ้าดฟาดบึ้มนะครับ เนี่ย ปิ้งไก่นี่ ขาใหญ่ๆ นี่ ไปฝากแม่กี้จักขาอยู่นี่ เดี๋ยวกินข้าวแล้วก่อน เรามาแล้วบ่ อยู่เทิงห้องบ่ เมื่อคืนเลย มีเวลาเลยเมื่อคืนนี่ แม่นบ่ จ้า จ้า แล้วฝากแม่กี้จักตอนอยู่ดอก เพราะว่าทีมงานอาจารย์ดนตรี ขั่วหนูเพิ่นสิกินบ่ ลองเบิ่ง ลองเบิ่ง เดี๋ยวสิขึ้นไปถามเพิ่นดอก เอา ครับ เดี๋ยวถ่ายคลิปแล้วนี่ล่ะพี่น้อง เดี๋ยวสิเอาขึ้นไปให้น้องแม่กี้นะครับ เอ้า โอเคพี่น้องครับ คลิปนี้เอาส่ำนี้ล่ะครับ